ถ่านลูก ถมถ่านให้ป้านาง เพิ่นไปหาเห็ดกับแม่น้องโตโน่กับอันป้านางอยู่ทางเฮือนเขา น้องภูวง ก็เลยมาหาแม่เฒ่า เพิ่น ไผแก่ฟืนมาให้อะนะ เอาอันนั้นเด้ซะ เด้รถไถหนึ่ง ฮะ บ่จักคน ยังบ่ทันได้จ้าง อันนี้ซื้อเอาบ่นะ เออ เจ้านึ่งข้าวบ่ เขามาขายให้รถหนึ่ง จะกินแลงกับหยัง กินไข่ นึ่งข้าวถ้าแม่เฒ่า 4 โมงเลย โอ้ เต้าโลเพิ่น ลืมเห็นเต้าโลน คุเบิดเลยเนาะ นึ่งข้าว เฮ็ดหยังกินถ้าแม่เฒ่า หรือว่าถ้าแม่เฒ่ามาจึงเฮ็ดกิน เฒ่ามาเฮ็ดกิน เอ้ย ต้มไข่ เพิ่นไปผู้เดียวเนาะ เป็นจังได๋สิย่างไปหาแล้วก็ คนทางบ่อนจะดุดแล้ว ฮะ ทางบ่อนเขาดุด บ่อนเขาดุด บ่อนก่อนนั่นเด้ บ่อนนั่นแหละ เขาจะไปกันตลอด เออ นั่นแล้ว ในหั่นบ่ ในเหนือเทิงนี่แหละวะ เออ คือเราไปหาเห็ดขมบ่แม่เฒ่าอะ สิไปหาแม่เฒ่าอยู่ป่า เพิ่นไปผู้เดียวว่ะ น้องเอนาว่ะ ย่างไปหาแม่เฒ่า ค่ำอยู่เทิงโนนพุ้นเนาะ ไกลๆอยู่ แม่เฒ่าไปตัดฟืน แซมใส่ ตัดฟืนไม้น้อยมาแซมใส่ สิลองไปหาแม่เฒ่า ไปขนฟืนซอยแม่เฒ่า ตัดฟืนซอย นี่เนาะ บรรยากาศ หาเห็ด มาหาเห็ดกับบ่าวจำม่ำเด้อ อยู่ทางโน้นพุ้นเนาะเฮือน บรรยากาศ นี่เนาะ แม่เฒ่าอยู่เทิงนี่ แม่เฒ่า มาฮอดป่าขี้เหล็กกันเนาะ แม่เฒ่าก็บ่เห็นเอิ้น เจ้าก็เพิ่นเมือทางป่า ทางนั้นบ่จัก ชวนกันบ่จัก หรือว่าเพิ่นอ้อม บ่เห็นเพิ่น พ่อแม่พี่น้อง แม่เฒ่า คือได้ยินเสียงป่า เพิ่นมาเก็บใบขี้เหล็กเลยบ่จัก อยู่โซนใดล่ะ แอนนาว่าป่าขี้เหล็ก น้องแอนนาเพิ่นว่า นี่แหละป่าขี้เหล็ก โอ้ยพี่น้อง ยังบ่เห็นแม่เฒ่า บุญบั้งไฟ ได้ยินอยู่เสียง หรือว่าบ่แม่นแม่เฒ่า บ่เห็นแม่เฒ่า ไปหาแม่น้องโตโน่ เออ เพิ่นมาผู้เดียวเลย ผมบ่ อันตรายเนี่ยมาผู้เดียว เพิ่นบ่คานบ่ บ่เจอแม่เฒ่าซ้ำ เฮาเลยไปหาเจ้าอยู่ แอนนาเพิ่นว่าอยู่ป่าวะ ฮะ เอ้า แอนนาคือว่าอยู่ป่าเมื่อกี้นี่ เฮาเลยย่างไปหาป่าพุ้น เออ ซื้อเอาบ่พื้นนี่ มาแต่ดนแล้วหั่นบ่ อ้าว ตอนเฮามากินนี่เจ้าก็อยู่นี่ เหงาไอ้หน้าตัวอ้ายเลย เนี่ยเฮาว่าไผสตาร์ทไม้ก็แกกแกกอยู่พุ้น บ่เฮาย่างไปพุ้น สบายดีแม่เฒ่า เจ้าบ่ได้ไปแม่นบ่ เอ้า สบายดี ถือน้องแอนนาตัว เฮาเลยย่างไปพุ้น เอ้า แอนนาว่าแม่เฒ่าไปตัดฟืนผู้เดียวว่ะ โย มาค่อยได้ฮ้องเขาอีไป บ่ได้ไป เจ้าได้บุญให้ค่อยยา เออ บ่ได้ไป โอ้ ไปเจ้าบ่ได้ เจ้าอยู่นี่แต่เที่ยงพุ้น เอาย่างไปหาแม่เฒ่า เสียงผู้ใดตัดไม้คือบ่ปากบ่ออ เฮาว่าแม่เฒ่าก็ต้องคานบ่ หรือว่าลาวย้านบ่ ลาวมาผู้เดียว จะไปผู้เดียวเด้แม่เฒ่าเอ้ย นึ่งข้าวสุกแล้วบ่น้องแอนนา ได้อยากรู้ว่า ซื้อเอาบ่รถนี่แม่เฒ่า รถเท่าไรนี่ฮะ คือหน่อยเดียวหนึ่ง บ่เต็มคือไอ้หลอดเนาะ คือบ่เท่าคูณเนาะ ชื่อนั้นบ่เท่าคูณหลายเลยอันนี้ พี่ช่าง คือสิแม่นพร้าวเอาเต็มแล้วพร้าวมาหั่นนะ บ่หลาย บ่สั่งบัดหน้า สั่งนำผู้หลาย มันขาดทุนนะเนี่ย ไม้น้อยซ้ำ เออ บ่าวหลอดก็บ่ได้ลงมาเลยเนาะ ไปก้านหอยขี้กระต่าย เอาให้พี่อ้ายบ่ เห็นอยู่ จักเพิ่นก้านเอามาให้พี่อ้ายเพิ่น ให้เอื้อยเพิ่น ถงยางหนึ่ง นี่ นี่ผ้านี่ นี่แม่นบ่ นี่ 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 ต่อหน้านี่ นี่ค่ะเจ้า นี่ค่ะ ลืมหน้าลืมหลังเลยเนาะ แม่เฒ่าบ่ติแหละ เออ 150,000 พุ้นติ ป้า ขี้ ขี้ร้ายโพด จักหน่อยก็หลายกว่านี้หน่อยหนึ่งก็ยังไคเนาะ แม่เฒ่า เบิ่งสั่นก็สั่นเนาะ โทรหาแม่น้องโตโน่กับป้านาง พุ้น ลาวไปหาอยู่เฮือนพุ้น ป่าแถวป่าเฮือนเจ้าพุ้นเด้ ไปพุ้นแหละ ขี่รถจักรไป เออ เมียเฮาเข้าโรงเรียน คนบักหลายๆ ปานบุญแม่เฒ่าเอ้ย อยู่ในโรงเรียนนะ เออ โอ้ แม่เฒ่าเข้าป่าผู้เดียวบ่ หรือสองสามคน คือบ่ป่าคือมิดจ้อยแท้วะ น้องไอ้นาว่าอยู่ป่าขี้เหล็กว่ะ เด้ ย่านเป็นบินเป็นหยัง มันเอา คือเอาเห็ดนี่แม่เฒ่าเนาะ ฝนตกใส่ไคแต่มันอ่อนเนาะ น้องไอ้นา ตอกสบาย หาเห็ดสำปานบุญ บุญบั้งไฟได้ เห็ดบั้งไฟขึ้น บุญบั้งไฟบึงหว่าแม่เฒ่า บุญบั้งไฟบึงหว่า ป๊อกป๊อกป๊อก ไคแต่เขา ตัวเขาจอดให้ก็บ่ได้หักเลยแม่นบ่ เออ ต้นน่ะหาได้ เกิดฮอดตู้เชื่อมเด้อ โอ้ เขาหาอยู่ป่านั่นเนาะ ป้านางก็ได้หน่อยหนึ่ง เมียเฮาก็ได้หน่อยหนึ่ง เช้านี่ ได้บ่หลายคือเขา โอ้ย บั้งไฟขึ้นแล้ว ขอฟ้าขอฝนนะ โอ้ ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าคำแหน่เด้อ น้องแอนนาเนาะ มาฮอดนี้บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ และบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสก็ตลอดปลอดภัย ตอนนี้ก็สิขออนุญาตไปซอยพันให้แม่เฒ่าก่อน พันพืนให้แม่เฒ่าก่อน เพื่อให้เพิ่นได้แซม ตัวไม้ใหญ่ไม้หยังเอาขึ้นเลยบ่แม่เฒ่า ตัวใดละบอกเด้อ เฮาสิเอาขึ้นให้เด้อ เจ้าปูพื้นมันแล้วก่อน เฮาสิยกขึ้นให้ ปูต่อเลย ไม้ช่อง ไม้ใหญ่หั่นใด นี่บ่ เสานี่นะ เอาตัวนี้สองอันนี่บ่ เอาตัวใดตัวใหญ่บ่ เออ มา เฮาสิยกให้ ขนฟืนซอยแม่เฒ่าก่อนเนาะ ขนไม้ใหญ่ขึ้นให้แม่เฒ่าอีกก่อน